감사합니다. 네, 오늘 현장에 와주신 소중한 시간 내서 와주신 삐삐들 너무 감사드리고요. 그리고 온라인으로도 지켜봐 주시고 항상 응원해 주시는 삐삐 여러분들도 너무너무 감사드립니다. 그리고 앞으로 굉장히 야망 있는 꿈을 크게 가지는 그런 가수가 될 테니까요. 우리 함께 멋진 무대에서 멋있게 재밌게 좋은 추억 만들었으면 좋겠습니다. 오늘 와주셔서 너무 감사합니다. 네, 좋습니다. 영광. 네, 저 이제 2024년 갑진년 저희 삐삐랑 저희랑 같이 한번 재파 터트리는 해가 됐으면 좋겠고, 저희 앞으로도 이렇게 오래오래 보고 건강하게 자주자주 만났으면 좋겠다. 또 귀중한 시간 내어주셔서 와줘서 너무 감사드리고, 저희 이번 활동도 많이 기대해주세요. 사랑합니다. 네, 좋습니다. 태연씨. 오늘 제파 첫 무대였잖아요. 진짜 많이 떨리고 긴장도 됐는데 우리 삐삐 여러분들이 또 응원법을 그새 또 연습을 하셨더라고요. 살짝 들리더라고요. 그래가지고 그 힘 받고서 오늘 진짜 잘했던 것 같아요. 여러분 오늘 시간 내어주셔서 이렇게 자리해주셔서 감사드리고 온라인 통해서 보고 계신 우리 삐삐 여러분들도 사랑합니다. 네, 좋습니다. 자, 가장 우리 삐삐 여러분들이 궁금해하실 부분은 사실 뭐 앞으로 활동 계획 아니겠습니까? 우리 성공 씨가 좀 말씀해 주시죠. 네, 일단 먼저 이번 앨범 활동을 멋지게 할 수 있도록 저희 멤버들 모두 진짜들 정말 열심히 준비하고 있으니까 많은 기대 부탁드리고요. 오늘 약간 팬 쇼케이스를 시작으로 내일 이제 진행되는 버스킹부터 이제 팬 여러분들을 위해 다양한 콘텐츠랑 이제 활동 많이 계획하고 있으니까 여러분들 많이 기대 부탁드립니다. 그리고 2024년 배너와 함께 신나게 달릴 준비 하셔야 될 것 같아요, 여러분들. 네, 준비되셨나요, 여러분들? 갑시다. 네, 좋아요. 자, 그럼 저희가 조금 더 우리 삐삐 여러분들한테 다가가서 이제 좀 또 마지막 인사를 해야 될 것 같으니까요. 우리 영광 씨가 멤버들을 대표해서 우리 삐삐 여러분들께 정말 뭐 하고 싶었던 얘기 다 쏟아내봐요. 그냥. 정말 될까요? 좋아요. 예, 제가 시간 드릴게요. 말수가 별로 없어서 괜찮습니다. 네, 뒤에까지 살짝 나와주시겠어요? 예, 네. 조명 때문에 잘 안 보이신다 그래서 네, 저희가 항상 좋아하고 사랑하고 아낀다고 말하지만 저희가 정말로 너무 사랑하는데 이게 다 표출이 안 돼요. 네, 이걸 좀 우리 삐삐 분들이 좀 알아주셨으면 너무 감사할 것 같고, 저희 재판 열심히 준비했으니까 우리 삐삐들 어깨 올라가고 기 살리는 아티스트 가수가 되도록 하겠습니다. 감사합니다. 좋습니다. 네. 자, 저희가 이야기 나누는 거는 여기서 마무리를 짓지만 사실 무대도 준비되어 있잖아요. 네. 마지막 무대를 위해서 우리 배너 멤버분들은 좀 먼저 보내드리도록 할게요. 마지막 인사 부탁드리겠습니다. 네, 오늘 진짜 쇼케이스에 이렇게 함께 해주셔서 감사드리고요. 네, 다음번에 또 멋있는 활동으로 다시 만나 뵙도록 합시다, 우리. 파이팅 합시다, 우리. 네, 좋습니다. 네. 자, 단체 인사. 네. 인사드리겠습니다. 지금까지 우리 배너였습니다. 감사합니다.